아랫집의 소음폭력, 당신의 가족도 해를 입을 수 있다. 강력한 처벌이 필요한 이유는 아랫집 소음폭력, 당신의 가족이 해를 입을 수 있다. 소음폭력의 정의와 심각성. 생활소음은 누구에게나 불편함을 줄 수 있지만 아랫집에서 지속적으로 가해지는 소음폭력은 단순한 불만의 수준을 초월합니다. 소음폭력은 상대방의 평화로운 일상생활을 위협하는 폭력적인 행위로 그로 인해 피해자는 심리적, 신체적 고통을 겪게 됩니다. 이는 단순한 소음이 아닌 지속적으로 사람의 정신적 안정과 신체 건강에 해를 입히는 공격적인 방식입니다. 피해 사례, 소음폭력의 현실. 하루하루 반복되는 소음은 작은 현상이지만 이러한 현상이 심각한 피해를 초래할 수 있습니다. 가령 한 가정의 아이들이 공부하는 방에서 아랫집의 고성이 들리거나 공사장 소음이 지속될 때 그뿐만 아니라 아랫집의 생활소음이 아이들의 집중도를 떨어뜨리고 성적에 악영향을 미치는 경우가 발생합니다. 중학생 A군은 수학시험을 앞두고 아랫집의 소음으로 인해 집중을 하지 못해 낙제의 위기를 맞이했습니다. 소음폭력의 범위 확대, 심리적 공격. 소음폭력은 단순한 생활소음을 넘어 피해자에게 심리적 공격으로 여겨질 수 있는 명확한 언어적 괴롭힘을 포함합니다. 아랫집 또는 윗집에서 사용하는 특수장비를 통해 전달되는 불쾌한 소음과 욕설은 피해자의 정신적 상태를 더욱 악화시키고 있습니다. 특히 피해자가 기마개를 하고 방음벽을 설치하더라도 그 피해는 계속될 수 있습니다. 이러한 상황에서 피해자는 장기간의 괴롭힘으로 인해 불안장애, 우울증 등 정신적인 질병을 앓을 수 있습니다. 조직 스토킹, 사회적인 문제로 확산. 조직 스토킹은 단순한 괴롭힘이 아닙니다. 사회 전체를 통제하려는 시스템의 일부일 가능성이 큽니다. 일반인은 이러한 사실을 잘 알지 못하지만 주변에서 소란을 피우거나 속삭임이 있을 때 내용에 귀 기울여보면 이는 더욱 명확해집니다. 수많은 사람들이 불법적인 방식으로 서로를 조종하고 있다는 사실은 우리 사회의 근본적인 문제를 드러냅니다. 피해자와 가해자의 교차점. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.